น้องอ๊ะอายโชคดี ได้เข้าร่วมพิธีไหว้ครูกับวงระเบียบวาทะศิลป์ตั้งแต่เช้า ทักทายสบายดี FC ทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกับข้อยเจบ่าวลาว ช่วงสายๆ บ่ายๆ ทักทายสบายดี FC ทุกๆ คนเนาะ โดยเฉพาะคือ FC น้องอ๊ะอาย สกุลนพร FC นกพงศกรจากเสียงวิหก FC เจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทางฝั่งนั้นและก็อยู่ฝั่งนี้ พวกเฮาร่วมแรงร่วมใจกันไปติดตามให้กำลังใจ น้องอ๊ะอาย สกุลนพร ปัจจุบันนี้ได้เดินทางไปถึงสำนักงานของวงระเบียบวาทะศิลป์กันแล้ว จะได้ไปหาปู่เอ๊ะ จะได้ไปกราบปู่เอ๊ะ แล้วก็จะได้ไปกราบครูบาอาจารย์ เพราะว่ามื้อนี้เป็นวันที่สำคัญที่สุดของวงระเบียบวาทะศิลป์ มีการเปิดไหว้ครู ท่านผู้ชม FC แฟนคลับ อันนี้เจบ่าวลาวบ่ฮู้ว่าทุกๆ วงมีเฮ็ดแบบนี้บ่ ก่อนที่จะเปิดฤดูกาลทุกๆ ปี มีการไหว้ครูแบบนี้ทุกครั้งหรือบ่ ไผเป็น FC นกพงศกร FC ของน้องอ๊ะอายก็ส่งข่าวมาบอกข้อมูลกับเจบ่าวลาวแด่เด้อ ท่านผู้ชม ภาพบรรยากาศที่น้องอ๊ะอายไปนี่นะ ตอนเช้าเห็นแล้วล่ะ มื้อเช้านี่เห็นพ่อนกพงศกรโพสต์รูปหนึ่งลง เจบ่าวลาวบ่คิดว่ามื้อนี้มีการเดินทางไกลซั้นดอก ลูกนั่งอยู่เบาะหลัง แล้วก็ใส่ชุดขาวนอนหลับอยู่ พ่อก็อยู่ทางหน้า ถ่ายเข้าไป บอกว่าให้เอาผ้าห่มมาก็บ่เอามา บอกว่าคันอยากนอนก็นอนแล้วก็ห่มผ้าเด้อ ลูกบอกว่าบ่เป็นหยังบ่อยากนอน ผ่านไปบ่กี่นาทีหลับแง่งแล้วว่าซั่น ก็บ่ฮู้ว่าเขาเจ้าสิไปไส ผ่านมาประมาณ 2 ชั่วโมง เห็นคลิปวิดีโอน้องอ๊ะอายหลุดออกมา คือถึงสำนักงานระเบียบวาทะศิลป์เป็นที่เรียบร้อยแล้ว ท่านผู้ชมเอ้ย แล้วมีคลิปที่สองหลุดมาอีก น้องอ๊ะอายกับพ่อจ๋ากำลังถือพา มันจะเป็นพา คันว่าบ้านเฮาก็สิเป็นพาดอกไม้ธูปเทียนนั่นแหละเนาะ กำลังจะเข้าไปไหว้ครู และก็เบิ่งหน้าผากของน้องอ๊ะอาย คือผ่านมาแล้ว คือถืกครูบาอาจารย์เจิมให้แล้วสามจ้ำ ท่านผู้ชมเนาะ รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน ขออนุญาตจากเจ้าของคลิปเด้อ เป็นทีมงานของเสียงวิหกนั่นแหละ ถ่ายมาให้เบิ่ง เจบ่าวลาวจึงได้ข้อมูลนำมาให้ FC แฟนคลับได้เห็น ไปชมคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป เด็กน้อยทางใดมานั่งอยู่นี่ มากับใคร นี่ มา 10 กว่าคน เสื้อขาวทำไมกลายเป็นเสื้อดำเสื้อลาย ไม่ชอบใส่เสื้อขาวเลยนะ มันใส่แป๊บเดียวมันก็เลอะแล้ว เฮ้ยพ่อเหรอ อายเมื่อวานก่อนป้าเอามงกุฎไปให้ได้ยัง ยังไปหาที่ยังไปหานี่ตัวยัง เออถึงนั่นแหละป้าเอาไว้คันนี้ เขาบอกว่าไปส่งสาวอยู่ หน่อยก็เป็นมักสาวเป็น โอ้นึกหลาย ไม่รับนอกตัว แล้ว ไม่รับนอกตัว นี่ มางานไหว้ครูบ้านระเบียบวาทะศิลป์ เอา เซ็นเซอร์มันบ่ฮ้องติ เซ็นเซอร์มันบ่ฮ้องบ่ ยังไม่รู้อีกนะ เอาแล้วตามด่าเขามาได้เหรอ ยามคืนบ่อยากหลับอยากนอน ขึ้นรถบ่พอ 2 นาทีหลับ หนูไม่ง่วงเลยคือขึ้นรถไปอะ หนูไม่ง่วง ไม่ง่วงเลยหนูหลับไปเลย หนูหลับสุดทางเลย หนูหลับจนนกกรง เป็นปกติก็ ไปงานนี่ ปกติเหรอ ถึงเซเว่นปลุกเลยนะ ป ปลุก 38 เทื่อก็บ่ตื่น เฮ็ดว่า เฮ็ดดี ก็ได้แม่นครับ ซอยเอาเหรอ ครับ ไปครับ ซอยเอา ไป ไป นั่นก็คือคลิปภาพบรรยากาศ ตั้งแต่น้องอาอายกับทีมงานไปฮอดทางสำนักงาน ก็มีเห็นปู่เอ๊ะของน้องอาอายย่างเข้ามาต้อนรับด้วยตนเอง ทุกคนใส่ชุดขาว ชุดขาวเป็นชุดบริสุทธิ์ คันสิเว้าแล้ว คันบ้านเฮาก็สิว่าอีสานกับลาวเนาะ ก็สิว่าใส่ชุดพราหมณ์เนาะ เป็นชุดพราหมณ์ ชุดสีขาว เป็นชุดขาว ชุดบริสุทธิ์ เฮาจะไปกราบสิ่งศักดิ์สิทธิ์ เฮาจะไปไหว้ครู เฮาต้องใส่ชุดขาว ชุดบริสุทธิ์ มีคนเข้ามาทักน้องอาอายมากหน้าหลายตา ท่านผู้ชม FC แฟนคลับ พวกเจ้าฮู้บ่ว่าวงระเบียบวาทะศิลป์นี่นะ เป็นหยังจึงว่าน้องอาอายโชคดี เพราะวงระเบียบเป็นวงฮากเหง้า เป็นวงต้นตระกูลของวงเสียงวิหคและวงอลังการโชว์ ไปครั้งนี้นี่บ่แม่นแต่ทีมงานของเสียงวิหค ทั้งทีมงานของอลังการโชว์ไปนำกัน เพื่อนก พงศกรอยากเอาลูกเอาเต้าไปกราบไปไหว้ครู ไปกราบไปไหว้ฮากเหง้าของวงของตนเอง เนาะ คันบ่มีระเบียบอาจจะบ่มีเสียงวิหคก็เป็นไปได้ ก่อนที่นก พงศกรจะมาประสบผลสำเร็จอยู่ในวงของตนเอง ก็ได้ผ่านเวทีของวงระเบียบวาทะศิลป์ ได้ผ่านครูบาอาจารย์อยู่ทางวงระเบียบวาทะศิลป์มาก่อน เพราะฉะนั้นนก พงศกรก็อยากให้ลูกให้เต้าได้ไปสัมผัสถึงรากเหง้าของที่ตนเองเคารพนับถือ ตนเองบูชามาแล้วก็มาปฏิบัติจึงประสบผลสำเร็จ จึงอยากให้ลูกไปเข้าถึงแก่นสารแก่นแท้ของครูบาอาจารย์ มันจึงเกิดภาพบรรยากาศในปีนี้ขึ้นมานั่นเองเนาะ ท่านผู้ชม FC แฟนคลับ สำหรับเจเบาลาวก็คิดว่ามันเป็นการดี ฝึกฝนหล่อหลอมให้รุ่นลูกรุ่นหลานได้เคารพครูบาอาจารย์ คันถ้ากรณีว่าบ่มีพิธีนี่อาจจะบ่มีหมอลำเนาะ เขาเอิ้นว่าคายอ้อ คายอ้อ วิธีไหว้ครูก็น่าจะไหว้คายอ้อนั่นแหละท่านผู้ชมเนาะ อาจจะเป็นแบบนั้นหรือบ่ เจเบาลาว คิดผิดหรือคิดถูกท่านผู้ชม ก็สามารถแลกเปลี่ยนบทเรียนนำกันได้เด้อ เอา คลิปนี้ก็นำเสนอเพียงแต่ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้เจเบาลาวขอกล่าวคำว่า สบายดี